啊，非常歡迎咱台南市鹹水鎮啊，的慶華鄉啊，光臨惠濟宮參香，啊，這是歡迎我了慶安街慶華鄉啊，非常的感謝。歡迎咱進入咱中秋會祭中，進入咱中秋會祭中來參香，啊，非常歡迎，啊，大家辛苦，大家辛苦，啊，感謝著咱啊辛苦的人員，也咱這位聖神庇佑，大家闔家平安，事事如意，大家風度在變，大趁錢。啊，非常感謝，非常感謝。我再來啊，歡迎咱鹹水區咱飯店，予咱飯店里啊，咱失落大將，咱虎爺公的聖駕，進入咱惠濟宮來參香，非常歡迎，非常歡迎。啊，大家辛苦哈，大家辛苦。也恭迎咱客家區咱西平寮朱良中。